এরে, তুই আমারে আর অতটা বুঝানিত যাইস না। আমার কথাখান একবার বুঝ, লাভ অইবো। বাংলাদেশর জাতীয় খেলার নাম কিতা? এরে, হাডুডু না কিতা কইন, অতা না কিতা? ওই হাডুডুর মানে অইছে গি কাবাডি। ওই। আর কাবাডির মানে আগেদি গেলে খরেদি আনা। তে আমরা বাংলাদেশর মানুষ, আর অউ মিলটা যুদি তোর আমার ভিতরে না থাকে, তে কিলাখান অয়, এরে হুন। এই, এই, উবা রে বা। তোর আসল মতলবখানটা কিতা, অখান খুলিয়া ক। অখানউ কইতাম চাইরাম যে হিটলারর লগে গেলে টেকা আর টেকা, আর চেয়ারম্যানর লগে থাকলে পুলিশ দিত না সেফ মতো। না রে ভাই, আমার টেকার দরকার নাই। এরে, আল্লায় যেদিন ধরবা, সব একবারে লামাই দিবা। এরে, ইতা ছাড়ি দে রে বা, আল্লার ওয়াস্তে। টেকা উকা আর হারাম কুনু কামো লাগতো নায়। আল্লায় ধরবা কালে তো ধরবাউ। অউ সুযোগে অখন কয়েকটা টেকা কামাও না। না রে ভাই, তুইও অতা ছাড়ি দে। আমিও ইতাত নাই রে ভাই, তুইও ছাড়ি দে। তুই আমার লগর নায় নি? বালা রে বা, তোরে আনা যাইতো নায় আমার মনো। তুমি কুনতা খাও আর আমি মরি দো। এরে, ছাড়ি দে রে ভাই, ছাড়ি দে। আল্লার ওয়াস্তে ইতা ছাড়ি দে, পারে না রে ভাই। তুই তোরটাত থাক আর আমি অবায়। বুঝছি, তোরে বুঝানি যাইতো নায়। হিটলার তমিজ আলীয়ে এই গাঁওত কার উপকার করলো না? জানি দুলাভাই, তুমি বেটাইন্তল আর বেটিন্তল যেত উপকার করছো। দুলাভাই, সালামখান দিছলাম, আলেকখান লও। লইলাইছি, খুব যত্নে তুমার আলেক লইছি। তমিজ আলীয়ে চাইলে অনেক কিচ্ছু করতো পারে, খালি করছে না তুমার মুখা চাইয়া। নির্বাচনর সময় তো আমার বায় দেড় আত বাঁশ আড়াইলায়, লগে ডিমও খাইলায়। দুলাভাই, তুমি একলা একলা ডিম খাইলিলায়, আমারে দিলায় না। আস্তা দিন আমি তুমার লগে থাকি। সুনাউল্লায় আঘাত দিয়া কইছে, তুইন আর আঘাত দিস না। ই ডিম হি ডিম নায়, আমার লগে ডিম তাইনও খাইছইন। ও মামুজি, তুমি তো অত বেইমান আছলায় না রে বা। নির্বাচনর সময় কত গুয়ে গুবরে একখানো করছি তুমার লাই রে বা। তুই কিতা করে? ডিম আমি একলা খাইছি। নির্বাচনো আমারে ফেইল করাইয়া রে বাবা, আস্তা ইউনিয়নর মানষে ডিম গোপাত গোপাত করি খাইছে। বুঝছত নি কুন ডিম? অখন বুঝছো নি রে চান্দহর ডিম কিতা? আমি সুনাউল্লায় মায়াজালো ফালাইয়া তাইরে কাম লইমু। তমিজ আলীর বেইজ্জতি দেখছত না রে ফুড়ি? গোলাপ জান, তুইন আমার জান, আমি তোরে দেখিয়াও ছাড়মু। বুঝছত নি গোলাপ জান, তুইন আমার মনো বউত কষ্ট দিছত। গোলাপ জান। গাউর বাতাস বড় নরম নরম লাগের, মনো হয় গোলাপজানর বাতাসে শীত লাগি গেছে। আপা, আমরা আপনার লগে আছি। বাঘে চাইলে 18 গা, আর গোলাপজান আফায় চাইলে 82 গা। আপনারা হকলে একটা কথা কান খুলিয়া হুনিয়া রাখউক্কা, সবাই সবার আতে 3.5 আত। কুনু রিফিউজি গুলামর কথায় মাথা নত করবা না। এরে ভাইসাব অকল, বউত জনে বউততা কইবো, ইতা কথার মাঝে কান দিবা চাইও। এরে ভাইসাব অকল, একটা বিষয় খেয়াল করি রাখিও, এবারকুর চেয়ারম্যান আফা নায়, আপনারা অখন। এই কুলাঙ্গার, কিতা মাতস উল্টা পাল্টা? তুতা মিয়ায় ঠিক কথা কইরা। আইজ থাকি এই ইউনিয়নর চেয়ারম্যান আমি নায়, আপনারা। যে কুনু সাধারণ মানষর অধিকার থাকবো ইউনিয়নর খাতাপত্র দেখা, কিন্তু শালীনতার ভিতরে। আমি সব মেম্বাররে কইয়া দিছি, যে কুনু রিলিফ আইলে সবার সামনে বাটিয়া দেওয়ার লাগি। ওই, তমিজ আলীয়ে বইয়া আঙ্গুল চুইবো নি? সুনাউল্লায় আমারে ফেইল মারাইছে। রমজান, আমার খাতাত গোলাপজানর নাম লেখা আছে। এখন সুনাউল্লার নামখান লেখ। দুলাভাই, তুলা দিলাও, লাভ অই দিবো। গোলাপজান, হিটলার তমিজ আলীর একটাই নিশা, তোর ইজ্জত ধুলিস্যাৎ করা। টেকা যত লাগে, তমিজ আলীয়ে বেইজ্জতিত লাগাইবো। চেয়ারম্যান সাব, সুখবর আছে। মনে কয় আপনে এবার চেয়ারম্যানিত পাশ করিলাইবা। মজর আলী, নির্বাচন গেছে এক হাপ্তা, পাশ তোর বাপে করাইবো নি? এই দেউক্কা, কইতাম এখান, কইলাইছে আরোখান। গাঁইজ্জা বেটিয়ে উল্টা পাল্টা করিলার। ওই দালালর বাচ্চা, মূলখান ক কিতা? ভুলি গেছি, সব ভুলি গেছি। এক কুদামে সব ভুলি গেছি। আমারে নি? তুমারে দিছি মিয়া। ভুলি গেছলাম, এক কুদামে সব ভুলি গেছলাম, আর এখনকার কুদামে সব মনো অই গেছে গি। গোলাপজান, আমার কইলজার ভিতরে তুই ছেক দিলে গোলাপজান, তোর পরিণাম খুব খারাপ অইবো। আমারে এমড়া করবায়, যা করার আমি করমু। ভোটো ফেইল করছি, কুনু দুঃখ নাই। থুড়া দুখ অউ গোলাপজান গুলো। তুমরারে দিয়া আমার কুন্তা অইতো নায়। ইনো আমার দোষ কিতা? আমি আগেও কইছি, তিন ভাগ করিয়া আপনে এক ভাগ খাইন, আর দুই ভাগ পাবলিকরে দেইন। তে পাবলিকর মনটা পাইলা নি? এরে হুনো, সুনাউল্লারে জ্ঞান দিও না। 35 লাখ টেকা নির্বাচনো খরচ অইছে, এ টেকা কিতা তোর বাপে দিলো নে নি? করইন কেনে? করি কেনে? কানার বাইচ্চা কানা। তোর বাবাইন্তে দেখোস না নি টেকার লাগি আ করি থাকইন। আমিও তো পাশ করলাম, কিন্তু কুনু টেকা পয়সা তো লাগলো না। আমিও অউ কথাখান মামুরে বুঝাইরাম। চুপ থাক কালসাপর বাইচ্চা, তুমিও তার লগে হালবার। সুনাউল্লার বাড়িত তো তুমারে কেউ দাওয়াত দিছে না, তে তুমি ইনো আইলায় কেনে? এরে, ও বেটা সুনাউল্লা ভাই, মানুষ কিতা মানষর বাড়িত আয় না নি? সুনাউল্লা ভাই, তুমি তো মানুষ না, তে রাগ করো কেনে? চুপ থাকো, তুমি এত বেশি মাতিও না। আমারে অপমান কররে, কর, হিটলারর লগে তোর বিয়া দিয়াও ছাড়মু গো, গোলাপজান। চাচা, আমি তুমারে জ্ঞান দেওয়াত আইছি না, কুনু হুকুম দেওয়াতও আইছি না, খালি একটা অনুরোধ করাত আইছি। মানষর বাড়িত মানুষ আইছি, বইবার নাইলে জেগাখান দেইন, একটা চেয়ার নাই দেউক্কা। বইছো, বও। অউ জীবনর পয়লা দেখলাম, শত্রুর বাড়িত শত্রু আইছে। চাচা, হিংসা বিবাদ বাদ দিয়া আমরা এক অইয়া পারি না নি ইউনিয়নটা চালাইতাম? এক অইলেও তো চেয়ারম্যান তুমি থাকবায়, আমি তো আর চেয়ারম্যান অইতাম পারতাম নায়। চাচা, আইজ যুদি গাঁওত একটা বিচার অয়, আগে মুরব্বি তুকাইবো না চেয়ারম্যান তুকাইবো? চেয়ারম্যান তুকাইবো, চেয়ারম্যান। তুমি থুড়া কম মাতো মিয়া, আফায় কিতা কইন হুনি। এরে, আমি কিবা তোর চাকরি খাইলাই, এঙ্গাল নরফের তোর চাও। ই ডর আমারে দেখাইস না, আমি ই চাকরির লাগি। চাচা, আমি জানি আপনার বংশ বালা। আপনারার বংশর একটা সুনাম আছে, আপনারার বংশর হকল বিচারি আছলা। ইউনিয়নর মাইনষেও আপনারারে বালা পাইন। বালা যদি পাইন তে আমারে ভোট দিল না কেনে? ঠিক, ঠিক, ঠিক কথা। এরে, আবার যদি কথার মাঝে লুকমা দিবে, তে কি জানু তোর নলি ফাটাইলাই। চাচা, ইখান আপনার জানার দরকার আছে, কেনে আপনারে জনগণে ভোট দিল না। 1 নম্বর কারণ অইলো, ভোট পাইতে অইলে জনগণর লগে বালা ব্যবহার করা লাগবো। আর 2 নম্বর কারণ অইলো, তারার পাওনা তারারে ঠিকমতে দিছইন না। আর 3 নম্বর কারণ অইলো, হিটলার তমিজ আলীয়ে আপনার বান কাড়ছে, কারণ তমিজ আলীর বাপ আছিল রাজাকার। চাচা, ইটাও তো মনে অয় আপনার জানা আছে, তমিজ আলীর বাপরে জনগণে গণধুলাই দিয়া মারছে। তমিজ আলীয়ে এই ইউনিয়নর কুনুদিনও বালা চায় না। অউ তমিজ আলীর বাপে যুদ্ধর সময় আপনার বইনর ইজ্জত মারছে। তুমি আমারে কিতা বুঝাইতায় চাও? চাচা, আমি চাইরাম তুমি আমি এক অইয়া দাঁত ভাঙ্গা জবাব দিতাম অউ তমিজ আলীরে। ফিরাইয়া দিতাম চাই গরিবর সহায় সম্পত্তি। আপনে মরি গেলে এত সহায় সম্পত্তি কে খাইবো? মাইনষরে সম্মান দিলে মাইনষেও আপনারে সম্মান দিবো। আপনার জানাজাত হাজার হাজার মানুষ অইবো। ইতা দুইগু এক অইলে আমার দেখরাম বাস হামাইবো। গোলাপজান, তুমি তুমার শুভযাত্রা শুরু করো। অউ সোনাউল্লারে সব সময় তুমার লগে পাইবায়। ঠিক, ঠিক, আমরা আপনার লগে আছি। রমজান! সোনাউল্লা আর গোলাপজান এক অইগেছইন। আমার বিরুদ্ধে যুদ্ধ ঘোষণা করছইন। আম্মা! তুমি আমার নাম রাখছো হিটলার। মাইনষে ডাকে আমারে তমিজ, আমি রাখছি বেত্তমিজ। আমি তুমার নামর মর্যাদা রাখমু আম্মা। আমারে বাঁচাও চেয়ারম্যান সাব, এবার মনে অয় মজর আলী পামচার অইযাইবা। ও দুলাভাই, আমার মাথাত একটা বুদ্ধি আইছে। গোলাপজানরে আর সোনাউল্লারে গেটাং করিলাও, দেখবা ইউনিয়নর বাদশা অইগেছো তুমি। কি অয় চেয়ারম্যান সাব, ইতারে বাঁচাইয়া রাখা যাইতো নায়, দেখবা কুনদিন সুবল মারি দিবো। ও দুলাভাই, একটা হুনি দেও কানে কানে মাতাতে। ও দুলাভাই, মজর আলী তো আমরার আতো আছে, তুতা মিয়ারে কিনার অউ ব্যবস্থা করো। রমজান, আমার অত সময় নাই, যা কইবার তাড়াতাড়ি ক। দুলাভাই, মজর আলী ইগু বেইমান, ইগুরে বিশ্বাস করা যায় না। দুলাভাই, টাউন থাকিয়া গুন্ডা আনিয়া সোনাউল্লারে আর গোলাপজানরে আইজউ খাইলাও। মজর আলী, আইজ থাকি হিংসা নিন্দা বাদ দিলাইছি। ই কিতা কইন? আমি যে আদান ফাদান করলাম অতদিন, আর এখন আপনে ইটা কইরা হিংসা নিন্দা বাদ দিলাইছইন। নগদ সবতাউ শেষ করিলিমু, বেইমান বাঁচাইয়া রাখতাম নায়। অউ কামখান করিলাইন, মজর আলীরে বউত অপমান করছে তারা। মজর আলী, তুমারে তারা যে অপমান করছে, আমরা সুদে আসলে লইলিমু। গোলাপজান! হুনউক্কা, আইজ আমি সবর সামনে মুখ খুলমু। ইউনিয়নবাসীর গেছে আমি মাফ চাইমু। ইউনিয়নবাসীর গেছে আমার ভালোবাসা আমি আদায় করিয়া লইমু। আপনে চিন্তা করউক্কা না। আচ্ছা। আউক্কা আমরা আটি আটি মাতি। হ্যাঁ। আর আস্তা ইউনিয়নবাসী আপনারে সম্মান করবা, দাম দিবা। আচ্ছা, বুঝছইন নি? আচ্ছা। আপনে দেখবা, আপনে চিন্তা করউক্কা না। আও। আইজকু তাই আমারে চিনছে না। আইজ গোলাপজানরে, আইজ গোলাপজানরে আমি টুকরা টুকরা করমু আইজ পাইয়া আনলে। গোলাপজান, আমি হিটলার তমিজ আলী, আমি ঘরো বইয়া আঙ্গুল চুষমুনি। তুমি কেমনে বুঝলায় কুমারী? মজর আলী, তুই এ শয়তানর লগে কিতা? তোর কিতা খাইয়া কুনু কাম নাই? লাগ করলো কেনে? তানরে আমরা কিনতি, তাইন পুলুত পুলুত পতা পাইয়া আইতইন। না কিতা কই দুলাভাই? আমি আগেউ কইছলাম, হে একটা বেইমান। এই বেটা মজর আলী, বউত জাতর বেইমান দেখলাম, তোর লাখান আর বেইমান দেখলাম না রে বাবা। এই, মজর আলীয়ে বউত অপমান সহ্য করছইন, আইজ সুদে আসলে আদায় করমু। এই বেটাইন, চাইলায় কিতা, ধরো না। মজর আলী! এই বেটি, কম মাত। বেজ্জত আলীয়ে ফুলশয্যা সাজাইয়া রাখছইন। আগে ফুলশয্যা, বাদে আলতা। ওই বেইমান অকলরে ধর। ও সাতানি সাতাইছে গো মাই, বেশি মারলে আইজ বন্দুক দিয়া ফুট্টুস করি দিমু। মজর আলী, গুল্লি করিস না কইলাম, পরিণাম কিন্তু ভালা অইতো নায়। বেশি মাতামাতি। এই চুপ, লড়বে না, মাথা ফাটাই লাইমু। মজর আলী, তা ঠিক কর দে নাও। বন্দুক ফুট্টুস করি দিমু। অরি যা। বেশি মাতিস না, পট্টাস করি দিমু, বুঝছস নি? গোলাপজান, ইগু বন্দুক না। ওই চল, লইয়া। আর লড়লে গুল্লি করি দিমু। বহুত কিছু করছস গোলাপজান। আইজ তোরে আমি ফুলশয্যা করমু গোলাপজান। আন। আইজ, আইজ রক্তর বইন্যা বওয়াই দিমু, আন। আন। আন, আন। আইজ, আইজ, আইজ রক্ত নদীর নালা করি দিমু, আয়। আন। আইজ রক্তর গাং বওয়াই দিমু। লড়িস না। এই আন, সামনে আন। আইয়ো, আইয়ো। আমরা চেয়ারম্যান নিরে ধরিয়া নিছে কি সকাল হয়? ধরিয়া, ধরিয়া। মজর আলী। ও ধরলাম, ও ধরলাম, আইজ ধরলে গুলি করি। গোলাপজান আফা, তুমার বড় দিমাগ আইজ ভাঙ্গিয়া চুরমার করিলিমু। আমি হিটলার তমিজ আলী, আমার লগে হিটলারি। তমিজ আলী, তোর কপালো বড় দুঃখ আছে। ওই বুড়া বেটা, আমি তমিজ আলী, তুই হিটলাররে এখনো চিনছত না। তোর রক্ত দিয়া আমি গোসল করমু। এই সোনাউল্লা, তুমি আমার বাইরে। একটু বন্দুক আছিল বে, ওখানে যাত্রী এনে দিলে। উঠ, উঠ, শাস্তি মারাইতে। এই, উবাও। হুন, অখনো সময় আছে, ভালা অই যা, নাইলে সোনা ভাই। সোনা ভাই, হিটলারির দিন বুঝাই তোমার শেষ অই গেল। আমার রক্ত দিয়া গোসল করতে না নি, আমার রক্ত দিয়া। কিতা রে ফুত, বাবা, কিতা কররায়? এরে, ও ফুত, তুই তো, ও ভাই যা। আমার গেছে কিতা? ও ভাই যাও। ও দুলাভাই, মারিলা রে কিয়া মারলে দুলাভাই? দুলাভাই মারিস না, দুলাভাই মারিস না। আইজ দুলাভাই সহ দুইজন দেয়া। দুলাভাই হালারে দুইজন রেখেছি। ও ভাই, ও ভাই, তুই আমার বাড়াত কি আইছো রে? এরে, ওগুলি কোনটা হলো? চলো, চলো। ভাড়াটিয়া গুন্ডা রে। এরে, আমার কাছে দাও। এই, উঠ, উঠ। মামু, ও মামু। ভাই, আয়, ইবায় মুড়ামুড়ি করছ কিতা? ও মামু। ও ভাই, হাত দে, অনো উবা। এই তো রে। অনো হালারে ধরিয়া লইয়া আইছি। দে, দে। তুতা ভাই, আমি দলো আইছি রে ভাই, আমি দলো আইছি। দলো আইছো নায় নি? এরে, আমরা দলর মানুষ, তারে মাফ করিয়া দিলাও, দিলাও। ওই, আমারে মাফ করি দিলাও। আর যদি কুনুদিন উল্টা পাল্টা করবে, তে তোর নলা ফাটাই ফালাই দিমু। আর হুন, আর যদি গাঁও গ্রামো কেউরে আঙ্গুল দেওয়ার চেষ্টা করবে, তে তোর পরিণাম এমন খারাপ অইবো যে আশেপাশের মাইনষে দেখিয়াও কানবা। দৌড়। হিটলার তমিজ আলী তো ভালা অইগেছে। ভালা অইগেছস, দৌড়। আমার চউখর সামনে থাকি হর, দৌড়। যা, দুলাভাই, যা। দুলাভাই, মোরে লইয়া যাও। দুলাভাই, তুই আরো বড় বাটপার। দুলাভাই। তুতা, হুন রে ভাই। ক রে ভাই, ক। আমার জুতা দি তোর গালো মার। আমি আর ইজ্জত ফুল করতাম না রে ভাই। আবার বুড়বক। আমার জুতা দি তোর গালো মারতে। আমার নাই। না, মারি দে তুই। মারিয়া আমারে মাফ করি দে। না রে ভাই, তোরে মাফ করি দিলাইছি। মাফ করি দিলাইছি রে ভাই, যা, যা, ছাড়ি দিছি, ছাড়ি দিছি। আর আবুল তাবুল ইতা করিস না। তুই বেটা, ভাড়াটিয়া তোরে কে আনছে? এখন আইয়া কস টেকা। ও মার খাইলাম রে বা। যা, যা। তুইও টেকা দা। যা, যা, যা। তুলে মারলো, তুলে মারলো। আবার টেকা গুদিল, পিলতাল কালি লিতইন বা মাইনতে। আমার টেকা গুদিলে বেটা। কান্দিস না। মামুয়ে তোর লাই ঔষধ আনিয়া দিমু, কান্দিস না তুই। জুলুমর উপরে জুলুম, তুমি আমার দুলাভাই, মামু মালাও কিতার লাগিতে? আমি তো হুশে কইছি না, বেটিয়ে এমন ফিটা দিছে, বুঝছত নি? আর যুদি ইলা গেলামো হালাইন থাকো, ইদার দুলাভাইর লগ ধরিও না।